สามารถเว้าได้ว่าเป็นนักร้องเพียงคนเดียวในลาวและกะไทย เข้าวงการเพียงแต่ 6 เดือน ฟาดไปแล้วเพลงของตนเองเกือบ 20 เพลง โอ้โห หลายสุดในรอบหลายปี ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันช่วงสายๆ ก็เริ่มคิงฮ้อนขึ้นมาแล้วท่านผู้ชม เริ่มรู้สึกฮ้อนขึ้นมาแล้ว เพราะว่ากินข้าวบางกี้นี่ซัดยุกซัดยาเข้าไป ซัดยาซาร่า ซัดยาดีหวัดเข้าไป ผสมประสานกัน รู้สึกฮ้อน หากะฟื้นโตเนาะ หลายคนก็คงจะคองคอย ว่าข้อยจะอ่านคลิปเฮ็ดข่าวมื้อใด ลงคลิปมื้อเช้าเกี่ยวกับอาอายแล้วก็เงียบหายไป จนมาถึงปัจจุบันนี้เนาะ จะเข้า 2 โมงยางแล้ว FC แฟนคลับเอ้ยเนาะ ก็หวังว่าข้อยจะหายดีเร็ววันนี้ท่านผู้ชม ช่วง 2-3 มื้อนี้ฝนตก เขียดออกหลาย สัมผัสว่ามาบ่สบาย ได้ไปไต้แต่ 2 คืน ก็ได้ถ้วยใหญ่หนึ่งและถ้วยแกงหนึ่งท่านผู้ชม ก็กุ้มกินหลายมื้ออยู่ดอกท่านผู้ชมเอ้ย ฝนบ่ตกก็ไปหาปูหาปลา ฝนตกมาก็หาก้านกบก้านเขียด อยู่บริเวณบ้านของข้อยนี่สุดอุดมสมบูรณ์เนาะ เงินคำกำแก้วมีบ่หลายก็ซ่างมัน ขอให้มันได้เข้าทุกเดือนเนาะ เฮาก็มีความสุขได๋ บางคนนี่ โอ้ย ดนๆได้เทื่อนึงได้เป็น 10 20 ล้าน แต่ว่าตรงกันข้ามกับบางคนได้น้อย แต่ว่ามีเงินเข้าทุกเดือน ทุกเดือนมั่นคง มีฮอยยิ้มตลอดท่านผู้ชมเนาะ คลิปนี้ก็เป็นเรื่องราวเมื่อ 1 ชั่วโมงที่ผ่านมา พ่อภูได้ออกมาโพสต์เคลื่อนไหวเกี่ยวกับลูกสาวของเพิ่นเนาะ สามารถเว้าได้ว่านี่เป็นศิลปินคนเดียวในลาวในไทยเด้ ท่านผู้ชม 6 เดือน มีเพลงเป็นของตนเองเกือบ 20 เพลง โดยปกติแล้วปีหนึ่ง บ่ว่าจะโด่งจะดังส่ำใด ก็จะออกแต่อัลบั้มเดียวต่อปี คันถ้าหากว่ากระแสเจ้าโด่งดังนะ ปีหนึ่งจะมีอัลบั้มหนึ่ง อัลบั้มหนึ่งก็สิมีอยู่ 12 เพลงเนาะ ต้นปีปุ๊บก็จะพากันเฮ็ดเพลงอัลบั้มหนึ่งออกมา 12 เพลง แล้วมันก็จะมีเพลงโด่งเพลงดังอยู่ในหั้น ด้ามเพลงสองเพลงใน 12 เพลง แล้วก็จะใช้ 12 เพลงนั้นหาอยู่หากินจนไปฮอดปีใหม่ฟ้าใหม่ บริษัทจึงจะเฮ็ดเพลงให้เจ้าอีกตื่มอัลบั้มหนึ่ง มันเป็นแบบนี้นะ แต่ตรงกันข้าม ค่ายศรีวิไล ค่ายพ่อภูศรีวิไลนี่นะ ธิดาลาวมาอยู่ 6 เดือน มีเพลงเป็นของตนเองเกือบ 20 เพลง นั่นหมายความว่าอัลบั้มกว่าแล้ว เกือบฮอดสองอัลบั้มแล้ว แล้วซ้ำบ่หนำมื้อวานนี่ยังไปใส่เสียงอีกตื่ม แล้วยังมีเพลงอีก รอท่าจะไปบันทึกเสียงอีกหลายเพลงอีกตื่ม สรุปรวมแล้วภายใน 6 เดือนนี่ น้องธิดาลาวมีสองอัลบั้มแล้ว แล้วปีหนึ่งน้องธิดาลาวอาจจะมีสี่ถึงห้าอัลบั้ม คันถ้าเป็นแบบนี้นั่นหมายความว่าจั่งใด ก็กล้าเว้าได้เลยแล้วว่า อยู่ในแวดวงการเพลงนี่ ทั้งไทยและลาว ก็จะมีแต่น้องธิดาลาวนี่แหละ ที่มีเพลงเป็นของตนเองไวและก็หลายที่สุด บ่มีค่ายใดที่จะควักพลัง ควักเงิน ควักคำ มาลงทุนให้ศิลปินในค่ายตนเอง คือกันกับค่ายศรีวิไล ภายใต้การนำพาของพ่อภูแม่เพิ่งนั่นเอง ท่านผู้ชม อีกอย่างหนึ่งเนาะ ก็คือน้องธิดาลาวนี่เป็นลูกสาว อีกอย่างหนึ่งน้องธิดาลาวก็เป็นศิลปินแนวหน้าของค่าย เว้าตามซื่อซะ เป็นตัวเด่นตัวดังของค่าย คันกรณีว่าน้องธิดาลาวบ่มีชื่อมีเสียงมานี่ ค่ายศรีวิไล ถามว่าข้อยฮู้จักบ่ ข้อยบ่ฮู้ ข้อยบ่ฮู้จักภูศรีวิไลซ้ำ แต่ถามว่าข้อยเคยฟังเพลงลาวบ่ เบอร์เก่ายังเฝ้ารอ เคยฟังตอนข้อยยังเป็นบ่าวน้อย เคยฟัง แต่ข้อยก็บ่ได้จำปานนั้น บ่ได้จำว่าเจ้าของเพลงนี่คือภูศรีวิไล บ่ได้จำปานนั้น บ่ได้จดได้จำ จนกระทั่งมาติดตามน้องธิดาลาวได้เดือนเข้า 2 เดือน ข้อยจึงฮู้ว่าภูศรีวิไลนี่นะ เคยเป็นนักร้องมาก่อน เคยอยู่ค่ายใหญ่มาก่อน ปฏิเสธบ่ได้ว่าข้อยฮู้จักพ่อภูศรีวิไลเพราะน้องธิดาลาว คันบ่มีน้องธิดาลาวข้อยก็บ่ฮู้บ้านศรีวิไล เนี่ย นั่นแสดงว่ากระแสของธิดาลาวบ่ธรรมดา มีชื่อมีเสียงโด่งดังอยู่ในระดับหนึ่ง คันบ่ซั้นพ่อภูบ่กล้าสร้างสรรค์ผลงานเพลงให้น้องธิดาลาวหลายขนาดนี้ดอก เกือบ 20 เพลงใน 6 เดือน ค่ายใหญ่ยังบ่กล้าเฮ็ด ค่ายใหญ่ยังบ่กล้าลงทุน ศิลปินเขาสิโด่งสิดังกะอย่า ปีหนึ่งอัลบั้มหนึ่งเท่านั้น ดังพลุแตก งานหลั่งไหลกันเข้ามาเทมากะอย่า ปีละอัลบั้มเท่านั้น ท่านผู้ชม FC แฟนคลับ อันนี้เป็นเรื่องแปลก และเรื่องมหัศจรรย์ น้องทุบสถิติของวงการเพลงทั้งไทยและกะลาว เกือบ 20 เพลงใน 6 เดือน ท่านผู้ชม นี่พ่อภูออกมาโพสต์เคลื่อนไหวด้วยตนเองเมื่อ 1 ชั่วโมงที่ผ่านมานี่ว่า ธิดาลาวศรีวิไล เป็นนักร้องเพียง 6 เดือน มีเพลงเป็นของตัวเองแล้วเกือบ 20 เพลง ขอบพระคุณแรงสนับสนุนจากบ้านศรีวิไลทุกท่าน ที่ช่วยกันอุ้มชูครับ ว่าซั่นเด้ ถ้าผู้ใดเจอผู้ใดพบใดพ้อว่าภายใน 6 เดือน มีไผแน่ มีเพลงหลายกว่าธิดาลาว ให้คอมเมนต์มาก็ได้ เพราะว่านักร้องอยู่ทางฝั่งไทยนี่เป็นหมื่นๆ คนเกิดขึ้นแต่ละปี ข้อยก็อาจจะบ่ฮู้ ข้อยก็อาจจะบ่ได้เห็น อาจจะมีคนมีเพลงหลายกว่าน้องธิดาลาวก็ได้ แต่ว่าหลายภายใน 6 เดือนใด ภายใน 6 เดือนต้องหลายกว่า 20 เพลงนี่มีบ่ สำหรับข้อยคิดว่าบ่มีนะ อยู่ลาวก็บ่มี อยู่ไทยก็บ่มี ที่จะมาอัดเพลงหลายขนาดนั้น อัดเพลงนี่มันหมายถึงค่าใช้จ่าย เพราะฉะนั้นค่ายใหญ่ๆ เขาก็สิเฮ็ดมาอัลบั้มต่อปี แล้วเอาหนึ่งอัลบั้มมันไปหากินจนคุ้มค่า เอาหนึ่งอัลบั้มมันไปหาเงินให้เข้าบริษัทก่อน ตกใส่ปีใหม่ฟ้าใหม่ คันว่าได้หลาย เงินรายรับเข้าหลาย ก็สิเอาเงินไปเฮ็ดอัลบั้มใหม่ให้ศิลปิน มันเป็นลักษณะแบบนี้นะ ท่านผู้ชม FC แฟนคลับ บัดนี้เดี๋ยวไปฟังคำคิดคำเห็น FC ก่อนเด้อเนาะ หลายคนคิดว่าจั่งใด เสียงม่วนว่าซั่นเด้ ข้อยมักครับพ่อภูว่าซั่น ธิดาลาวสุดยอดครับอาจารย์ภู นางเสียงดีมาก เอาเพลงของอินแปง นักร้อง สปป ลาว บ่แม่นอินแปงเด้อ อินแตง อินแตง ผู้ที่โดดขัวน้ำเซนะ นักร้องทาง สปป ลาว มาฮ้อง คงจะสุดยอดเลยว่าซั่นเด้ คนนี้บอกว่าน้องมีพรสวรรค์ครบเครื่อง อนาคตยาวไกลครับ สุดยอดมากค่ะ ขอให้เจริญรุ่งเรือง เฮงๆ ปังๆ เด้อ สนับสนุนให้โอกาสเสมอจ้า คนนี้ว่า ผู้ต่อมาก็ปรบมือให้ ยกนิ้วให้เลยว่าซั่น โอ้ สุดยอดเลยว่าซั่น ท่านผู้ชม FC แฟนคลับ อันนี้คือคำคิดคำเห็นก็มีบ่หลาย มี 20 30 ท่านผู้ชมเนาะ FC แฟนคลับเพิ่นก็แสดงความดีใจ คันถ้ากรณีว่าบ่เป็นพ่อภูแม่เพิ่งนี่ มันคงเป็นไปบ่ได้ที่น้องจะมีเพลงเป็นของตนเอง ปุ๊บปั๊บขนาดนี้ เพราะย้อนว่าพ่อภูแม่เพิ่งใจเกินร้อย สนับสนุน ซัดให้เต็มที่ จะโด่งจะดังค่อยว่ากันในอนาคต ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี